హలో గాయ్స్, ఇది నా న్యూ టాయ్. దాన్ని అన్బాక్స్ చేద్దాం. ఎక్కడో తీసా, ఇక్కడ తీస్తా. ఇదిగో టేప్ వస్తుంది. ఎక్కడో తీసా. చూపించు, ఇటు చూపించు, ఇక్కడ తీస్తా. ఇటు చూపించు సరిగ్గా. టాయ్ చూపించరా. ఇక్కడ ఏదో ఉంది, తీద్దాం. టేప్ వస్తుంది. చూసారా? ఇది ఉన్నాయి చూడండి. ఇప్పుడు తీసుకొని బాక్స్ పక్కన పెడదాం. హైడ్ అవుతుంది చూసారా? ఎలా ఓపెన్ చేయాలి? ఎలా ఓపెన్ చేయాలి? ఇది ఇలా చూపించు, పైకి పైకి చెప్పు. దీన్ని ఎలా ఓపెన్ చేయాలంటే దీన్ని ఇక్కడ ప్రెస్ చేయాలి. చూసావా? చూసారా ఎలా సౌండ్ చేస్తుందో? చూసారా ఎలా చేస్తుందో? మళ్ళీ దీన్ని ప్రెస్ చేస్తే చూసారా? క్లోజ్ చేయాలంటే ఇలా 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 చేయాలి. చూసారా? ఇక్కడ ప్రెస్ చేస్తే మళ్ళీ ఓపెన్ అవుతుంది. చూసారా ఎలా నవ్విందో? ఇదేమో సింగ్ చేస్తుంది. ఇప్పుడు అని చేస్తుంది. చూసారా? సాఫ్ట్గా ఉంది. చూసారా? డుటూ ఉంది. చూసారా అన్ని సౌండ్ చేస్తుందో? నేను హెడ్ ప్రెస్ చేస్తే ఎలా ఉంటుందో చూపించు. చూసారా? మళ్ళీ అలానే చేసింది. చూసారా? ఎంత ఫన్నీగా ఉందో. చూసారా? సౌండ్ చేసింది. నేను హెయిర్ చాలా స్మూత్గా ఉంది. ఇది కూడా చాలా స్మూత్గా ఉంది. టోటల్ ఎన్ని సౌండ్స్ చేస్తుంది? 45 సౌండ్సా? 45 ఉంటాయి. చూసారా? Like, share, subscribe. Bye.